안녕하세요. 김예원입니다. 여러분의 하루를 달콤하게 만들어드릴 달콤 소믈리에 김예원 인사드립니다. 좋은 말만 듣고 살기에도 짧은 인생이죠. 우리 듣기 좋은 말만 듣고 살아요. 여러분의 소중한 청각, 저 김예원이 책임집니다. 달콤 소믈리에 김예원의 셀럽 알람으로 여러분의 지치고 힘든 하루를 달콤한 응원으로 가득 채워드릴게요. 김예원과 달달한 하루를 함께 하실 분들 갤럭시 스토어에서 기다리고 있을게요. 안녕.